맞추셨는지 단체 티셔츠를 입고 계셔서 누구 팬이신지 다 알 것 같습니다. 자, 이 두 분 그냥 가볍게 소개하자면 트로트 요정들 이렇게 소개하겠습니다. 단순히 방송에 나오는 것 때문에 인기가 있다면 실력이 어느 정도인지 모르겠지만 경연대회를 통해서 두 분이 상을 받고 그리고 인기를 얻었다는 건 굉장히 노래도 잘하고 음악성이 있다는 거죠. 자, 저희들 축제에서는 웬만한 분 초청하지 않는데요, 오늘은 특별하게 두 분이 멋진 무대를 꾸며주신다고 합니다. 제10회 홍중강 별빛음악 맥주축제 첫째 날의 스타라이트 스테이지, 여러분 만나실 분 가수 진솔이 그리고 김나연 양, 그 중에 먼저 진솔이 양을 먼저 만나겠습니다. 박수 부탁드리겠습니다. 감사합니다. 네, 정식으로 인사드리겠습니다. 안녕하십니까, 가수 진솔이입니다. 반갑습니다. 네, 저는 청학동 김봉곤 훈장님의 둘째 딸이자 미스 춘향 출신 가수 진솔이입니다. 다시 한 번 더 반갑습니다. 네, 너무 좋습니다. 오늘 또 홍천 강변 앞에서 또 별빛을 보면서 음악도 듣고 또 맥주도 마실 수 있는 그런 축제잖아요. 그렇죠? 네, 홍천강 별빛 음악 맥주 축제, 여러분 모두 즐거운 시간 보내고 계신가요? 네, 그렇다면 다 같이 소리 질러!
네, 와, 분위기가 너무 좋고 또 너무 행복한 밤인 것 같습니다. 오늘 또 남은 시간 더욱더 행복한 시간 보낼 수 있도록 저도 열심히 노래 부르고 올라가도록 하겠습니다. 너무 예뻐요. 감사합니다. 제가 다음으로 들려드릴 곡은요, 저희 아버지께서 작사해주신 술술 풀리네라는 곡인데요. 이 노래를 듣거나 또 함께 따라 불러주시는 분들은 막혔던 일도 꼬였던 일도 안 되는 일도 이제 술술 다 잘 풀리실 겁니다. 그러려면 함께 따라 불러주셔야 할 부분이 있는데요. 바로 수리수리 마수리 삼바하 라는 부분입니다. 여러분 함께 해주실 거죠? 네! 그러면 연습 3번만 해보고 가도록 하겠습니다. 다 같이 큰 소리로 준비 시작! 수리수리 마수리 삼바하 수리수리 마수리 삼바하 수리수 마수리 삼바하 좋습니다. 여러분 슬슬 풀리네 함께 즐겨주세요. 감사합니다. 여러분 슬슬 풀리네 어떠셨나요?
하면 술술 풀린 애가 대박나라고 다 같이 큰 박수와 함성! 네, 감사합니다. 그렇다면 이번엔 여기 계신 모든 분들이 하시는 일 술술 풀려서 대박나시라고 다 같이 큰 박수와 함성! 네, 너무 좋습니다. 오늘 또 제 노래 너무 잘 따라 불러주셔가지고 여기 계신 모든 분들이 하시는 일 술술 잘 풀리실 겁니다. 이제 마지막으로 들려드릴 곡은요, 제 신곡 콜이라는 곡인데요. 맥주 축제인 만큼 맥주 축제에 어울리는 이제 구호를 또 준비해 봤습니다. 바로 제가 오늘 저녁 어때? 라고 하면 여러분들께서 코리아, 제가 내일 한잔 어때? 하면 여러분들께서 코리아를 외쳐주시면 됩니다. 여러분 쉽죠? 그럼 연습 한번 해보고 가도록 하겠습니다. 오늘 저녁 어때? 코리아! 내일 한잔 어때? 오, 너무 좋습니다. 오늘 여기 계신 모든 분들이 홍천 분과 또 홍천 맥주를 좋아해 주시는 만큼 큰 소리로 외쳐주시면 너무너무 감사드리겠습니다. 그리고 또 제가 마지막 곡이기 때문에 많은 큰 박수와 호응도 함께 부탁드립니다. 감사합니다. 이제 나와요. 오늘 저녁 어때? 코리아! 내일 한잔 어때? 코리아! 당신이 나를 불러준다면 언제라도 코리아. 코리아! 아침에도 콜, 점심에도 콜, 낮에도 밤에도 콜. 당신과 나는 친구이니까. 우리 서로 사랑하니까. 우리의 우정은 콜. 우리의 사랑도 콜. 언제든지 어디서나 나는 코리아. 우리의 우정은 콜. 우리의 사랑도 콜. 언제든지 어디서나 나는 코리아. 여러분 다 같이 소리 질러! 오늘 저녁 어때? 코리아! 내일 한잔 어때? 코리아! 당신이 나를 불러준다면 언제라도 코리아. 아침에도 콜, 점심에도 콜, 낮에도 밤에도 콜.